여러분 안녕하세요. 저 강경이라고 하는데요. 갑자기 이렇게 셀프 카메라를 켠 이유는요. 그냥 제가 심심해서요. 할 얘기 없나요? 제 최근 근황 말씀드리자면요. 급하게 준비해야 할 게 하나 있었는데 그거 일단 1차적으로 해야 할 거는 다 끝냈고 지금 2차적으로 준비해야 할 거를 준비하도록 마음의 준비를 하고 있어요. 무슨 말인지 알겠죠? 그리고 뭘 또 말씀드려야 할까요? 지금이 2월 15일인데요. 개강이 15일도 안 남았다는 사실 다들 알고 계신가요? 전 정말 슬퍼요. 전 개강이 세상에서 없어졌으면 좋겠어요. 전 학교가 없어졌으면 좋겠어요. 전 학교 가는 게 너무 싫어요. 뭐 그렇고요. 어머, 머리카락이 얼굴에 붙었네. 그리고요, 다이어트 하고 있습니다. 아직 3일차. 그래도 붓기는 조금 빠지는 중이라고 할 수 있죠. 그리고 말씀드리고 싶은 것이 또 있다면 봄옷을 좀 사고 싶어요. 근데 무슨 옷을 사야 할지 모르겠어. 뭔 옷을 사야 할지 모르겠어. 요즘 옷들이 다 너무 비싸. 그리고 맛있는 다이어트 식단 있다면 알려주세요. 제가 해먹을게요. 그리고 유튜브 컨텐츠로 제작하겠습니다. 유튜브 컨텐츠 하나 만들었다. 하하. 오, 이 조명, 이 습도. 제가 요즘 일주어터님 유튜브를 자주 보는데 방금 이런 표정 약간 따라했다? 하하. 그런 느낌? 그리고 말씀드릴 게 없는 것 같아요. 저는 매일매일 칩거 생활을 하기 때문에 딱히 저에게 큰 일들이 벌어지지 않는답니다. 청춘이 이렇게 날려도 되는가 몰라. 그치만 저랑 놀아주는 사람이 없어요. 물론 제가 먼저 밖을 나가야 같이 먼저 놀자는 사람이 생길 수도 있겠지만 전 밖에 나가기가 싫어요. 집에서도 충분히 재밌는 일들이 많고 저는 집에서도 충분히 힘들고 그리고 나름대로 취미생활도 가지고 있고 저 운동해요. 취미생활도 가지고 있고 베이킹도 하고 물론 최근에 베이킹은 안 했어요. 그리고 아무튼 전 집이 더 재밌어요. 바깥은 너무 어지럽고 힘들고 돈 쓰게 되고 요즘 돈 쓰는 게 그렇게 싫더라고요. 왜냐면 그 준비할 일 때문에 돈을 조금 많이 써가지고 세뱃돈 받은 거 다 거기에 썼어요. 와우. 아르바이트도 다시 시작해야 하는데 왜 이렇게 하기 싫을까? 저는 인생을 날로 먹고 싶어요. 모든 사람들이 그렇겠지만 저는 더욱더 절실하게 날로 먹고 싶어요. 인생 날로 먹는 방법은 없을까요? 이 세상에? 없으니까 모두가 이렇게 일을 하고 노동을 하고 열심히 사는 거겠죠? 그럼 저도 열심히 살아야 할 텐데 왜 저는 열심히 살아야겠다는 생각이 안 들죠? 저는 어디가 편찮은가 봐요. 우울하다. 하나도 안 우울해 보임. 즐거워 보인다. 어머, 우리 집이 다 보이잖아. 여기만 보여드릴게요. 왜냐면 사생활이니까. 소녀의 사생활은 비밀리에 있어야 합니다. 딱히 그런 건 아님. 보여드릴까요? 이거는 쌀이에요. 이건 제가 먹고 지금 아직 안 치운 거고요.
그 이걸 보시면 아시겠지만 제가 요리해 먹은 거 그날이에요. 이게 같은 영상으로 올라갈지 아니면 다른 영상으로 올라갈지 아니면 이 영상조차 올라가지 않을지 저는 아직 모르지만 미래의 제가 알겠지만 아무튼 그런 걸 일단 공표해드리고요. 명시해드리고요. 아무튼 알려드리고요. 더 할 말이 없네요. 전 이제 힘들어요. 제 에너지를 너무 많이 썼어요. 5분 동안 이렇게 말을 하는 게 얼마나 힘든 일인지 아세요? 저는 사람을 많이 안 만나가지고 말하는 게 조금 힘에 부친답니다. 그건 약간 뻥이에요. 운동하고 와가지고 힘들어요. 뻥쳐서 죄송합니다. 뻥이야. 거짓말이야. 이런 실없는 농담들을 하는 게 저는 얼마나 즐거운지 몰라요. 저는 왜 양치기 소녀의 인생을 자처하는지 저도 잘 모르겠어요. 그치만 재밌어요. 이래 어쩌면 좋니? 이 각도는 좀 별로다. 이게 제일 약간 얼짱 각도스? 어머, 예쁜 척. 레전드. 아무튼 전 진짜 할 말이 없어서 이만 마치겠습니다. 여러분 모두 좋은 하루 되시고요. 저희 하루는 이제 거의 끝나가지만 시간상 좋은 하루 되시고요. 이게 언제쯤 올라갈지는 모르겠지만 모쪼록 건강도 조심하시고 감기도 조심하시고 코로나도 여전히 조금 걸리는 사람들이 있다고 하니까 코로나도 조심하시고 바라는 일들 모두 성취할 수 있도록 노력하는 데 힘이 붙이지 않는 하루 되시길 바라겠습니다. 안녕.